రాష్ట్రంలో జిల్లా పరిషత్ ప్రభుత్వ పాఠశాలలతో పాటు మోడల్ స్కూలు, గురుకుల టీచర్లు అందరికీ వేసవి సెలవుల్లో బదిలీలు, పదోన్నతులు కల్పించాలని ముఖ్యమంత్రి రేవంత్ రెడ్డిని ఎమ్మెల్సీ పింగళి శ్రీపాల్ రెడ్డి కోరారు. పీఆర్టీయూ రాష్ట్ర అధ్యక్షుడు గుండు లక్ష్మణ్, ప్రధాన కార్యదర్శి పుల్లం దామోదర్ రెడ్డి, సంఘం రాష్ట్ర నేత శ్రీనివాసరెడ్డితో కలిసి ఆయన గురువారం అసెంబ్లీలో సీఎంను కలిసి వినతి పత్రం అందజేశారు. పాఠశాలల పనిదినాలకు ఇబ్బంది కలగకుండా, విద్యార్థులకు నష్టం జరగకుండా మే నెలలో షెడ్యూల్ ఇవ్వాలన్నారు. స్పందించిన సీఎం తగిన చర్యలు తీసుకోవాలని సీఎంఓ కార్యదర్శి మాణిక్ రాజును ఆదేశించారని పీఆర్టీయూ టీఎస్ నేతలు తెలిపారు. సో టీచర్లంతా రెడీగా ఉండండి, బదిలీలకు సెలవులు వస్తున్నాయి.